ఎడినాయిడ్స్ అంత సింపుల్గా గొంతులో కనిపించవండి. సో ముక్కు వెనకాల ఎడినాయిడ్స్ అనేవి ఒకటి ముద్దల్లా ఉంటాయి. ఇప్పుడు టాన్సిల్స్ ఎలా ఉన్నాయి, గొంతు పక్కన ఇటు సైడ్ అటు సైడు, ఎవరికైనా టాన్సిల్స్, ఇప్పుడు టాన్సిల్స్ ఉంటే తప్పని కాదు, టాన్సిల్స్కే ప్రాబ్లం వస్తే ప్రాబ్లం. దానివల్ల ఏంటంటే రికరెంట్గా ఫీవర్స్ రావచ్చు, ఊపిరి తీసుకోవడం కష్టం రావచ్చు, గ్రోత్ హ్యాంపర్ అయిపోవచ్చు, పిల్లలకి గ్రోత్ ఉండదు, వెయిట్ పెరగరు, ఎంత తింటున్నా వెయిట్ పెరగరు. అండ్ ఇంకోటి ఏంటంటే మాటలు సరిగ్గా రాకపోవచ్చు, నోరు ఇప్పి పడుకోవచ్చు రాత్రిపూట, అండ్ మూతి షేపులు మారిపోతాయండి, మూతి అలా పైకి వెళ్ళిపోతూ ఉంటుంది, పళ్ళు ఎత్తుగా అయిపోతుంది, ఇలా అవుతుంది అన్నమాట. సో ఇలాగే ఏమైనా ప్రాబ్లమ్ గురక ఇలాంటివి ఏమైనా వస్తుందంటే కంపల్సరీ డాక్టర్ దగ్గర చూపించుకోండి. పిల్లలు గ్రోయింగ్ టైం అన్నమాట, ఇదే ట్రీట్మెంట్, ఈ టైమే కరెక్ట్.